హాయ్. హలో అండి. నమస్తే. వర్షాలు మామూలుగా లేవండి. మేమున్న దగ్గరైతే. ఈ మధ్యనంతా కూడా ఆంధ్రాలో కూడా మంచి వర్షాలే ఉన్నాయి. ప్రెజెంట్ ఎండలు వస్తున్నాయంట కదా! చాలామందికి రీసెంట్‌గా వైరల్ ఫీవర్స్ ఎక్కువయ్యి, ఫీవర్ తగ్గినా దగ్గు తగ్గకపోవడంతో చాలా ఇబ్బంది పడుతున్నారండి. రాత్రిపూట అయితే మరీ ఎక్కువ దగ్గు వస్తుంది అని నేను చాలామంది దగ్గర విన్నాను. ఎన్ని సిరప్స్ వాడినా కూడా ఆ దగ్గు తగ్గట్లేదండి అని. ఈరోజు మన వీడియోలో సీజనల్ టాబ్లెట్స్ అండి. ప్రతి ఒక్కరి ఇంట్లో కూడా అప్ టు ఫిబ్రవరి వరకు ఈ టాబ్లెట్స్ చేసి పెట్టుకుంటే చాలా బెటర్ అండి. ఓకే. ఇందుకు కావాల్సిన ఇంగ్రీడియంట్స్ ఒక్కొక్కటిగా చూసేద్దాము. అల్లము, బెల్లము, మిరియాలు, లవంగాలు, వాము, నెక్స్ట్ పిప్పళ్ళండి ఇవి. ఆయుర్వేదంలో వీటిని పిప్పళ్ళు అంటారు. ప్రతి ఒక్క ఆయుర్వేదిక్ షాప్‌లో కూడా అందుబాటులో ఉంటాయి. నెక్స్ట్ మంచి పసుపు అండి. పచ్చి పసుపు కొమ్ములతో ఆడించుకున్నటువంటి పసుపు. నెక్స్ట్ మనము ఒక మిక్సీ జార్ తీసుకొని అందులో అల్లము, అలాగే మిరియాలు, పిప్పళ్ళు ఇవన్నీ వేసుకొని ఒక పేస్ట్ టైప్‌లో చేసుకోవాలండి. ఈ టాబ్లెట్స్ అనేది ఎంత మొండి దగ్గునైనా సరే ఇట్టే తగ్గిస్తుందండి. ఎన్ని సిరప్స్ వాడినా తగ్గలేదు అని విన్నానని చెప్పాను కదా! అలాంటి సిరప్స్‌కి కూడా పోటీగా పనిచేస్తుందండి. పిల్లలైతే ఎంచక్కా తినేస్తారండి. చూడండి, ఇప్పుడు ఒక పాన్ పెట్టుకొని ఇందులో బెల్లం బాగా కరిగిన తర్వాత పసుపు వేసాం చూడండి. పసుపు కూడా ఇందులోనే వేసేసి బాగా మిక్స్ చేసుకోవాలి అండి. పిల్లలైతే ఎలా అంటే మనం చిన్నప్పుడు కమ్మరికట్ట అని వినే ఉంటారు. 90స్ కిడ్స్ అలాగే 80స్ కిడ్స్. సో, ఆ టైప్‌లోనే ఉంటుంది. స్వీట్‌గా ఉంటుంది కాబట్టి పిల్లలు హ్యాపీగా తినేస్తారండి. చూడండి, ఇప్పుడు పేస్ట్ చేసుకున్నటువంటి పౌడర్‌ని, అలాగే వాముని కూడా ఇందులోనే వేసుకున్నాము. ఇవన్నీ వేసేసుకొని ఇందులోనే బాగా మిక్స్ చేసుకుంటూ ఉండాలండి. అడుగంటకుండా చూసుకోవాలి. ఫ్లేమ్ అనేది హైలో పెట్టుకోకుండా మీడియం టు లో ఫ్లేమ్ పెట్టుకొని ఇది పాకంలాగా వచ్చేలా చూసుకోవాలి. ఇది కొద్దిగా గట్టిపడిన తర్వాత చూసారు కదా! ఈ కన్సిస్టెన్సీ అయితే మనకు ఎగ్జాక్ట్‌గా సరిపోతుంది. నెక్స్ట్ ఒక ప్లేట్ తీసుకొని ప్లేట్‌కి ఆయిల్ లేదా వెన్న అప్లై చేసుకొని ఈ గట్టిపడినటువంటి ఈ మిశ్రమాన్ని ఆ ప్లేట్ పైన వేసుకోవాలి. ఇది బాగా వేడిగా ఉన్నప్పుడైతే మనకు గోలీల్లాగా చేసుకోవడం చాలా కష్టం. గోరువెచ్చగా ఉన్నప్పుడు మాత్రమే మనము చిన్న చిన్న టాబ్లెట్స్ రూపంలో చేసుకోవాలి అండి. దగ్గు మరీ ఎక్కువైపోయినప్పుడు చాలా ఇబ్బందిగా ఉంటుందండి. దగ్గే వారికే కాకుండా వారితోటి ఉన్నటువంటి ఫ్యామిలీకి కూడా చాలా డిస్టర్బెన్స్‌గా ఉంటుంది. అలాగే చాలా బాధగా కూడా ఉంటుంది. ఏంటి ఇలా దగ్గుతున్నారే అని. దగ్గే వాళ్ళకు మరీ గుండెల్లో నొప్పొచ్చినట్టు, అలాగే ఊపిరితిత్తుల్లో ఏదో పట్టుకున్నట్టు బాగా ఇబ్బందొస్తూ ఉంటుంది. అలాంటి వారికి ఈ టాబ్లెట్స్ అనేటివి చాలా చాలా బాగా పనిచేస్తాయి. ప్రతి ఒక్కరి ఇంట్లో కూడా ఈ టాబ్లెట్స్‌ని ఈ టైంలో చేసి పెట్టుకుంటే ఎన్ని రోజులైనా సరే మనకు స్టోర్ చేసుకోవచ్చండి. చూడండి, మేమైతే ఇలా చిన్న చిన్న గోళీల్లాగా చేసి ఈ విధంగా బాక్స్‌లో ప్రిజర్వ్ చేసుకుంటాము. ఇంకా చెప్పాలంటే ఆఫీస్‌కి వెళ్ళేటప్పుడు జోబులో అయినా సరే పెట్టుకొని, లేదా ఒక కవర్‌లో గానీ, పేపర్‌లో గానీ చుట్టి పెట్టుకొని లంచ్ బాక్స్‌లో సైడ్‌కి పెట్టుకొని వెళ్ళామంటే ఎప్పుడు మనకు దగ్గొస్తుందో అప్పుడు చక్కగా నోట్లో వేసుకొని చాలా స్వీట్‌గా చాలా బావుంటుంది. ఘాటుగా తింటూ ఉంటే దగ్గు అనేది అసలు రాకుండా చాలా రిలీఫ్‌గా అనిపిస్తుందండి. ఇప్పుడు మనము స్ట్రెప్సిల్స్ అని, అవని, ఇవని తింటూ ఉంటాం కదా! వాటి బదులు ఇవి చేసుకొని తినండి. చూసారు కదా! సీజనల్ టాబ్లెట్స్ అనేటివి ఎంతో సులభంగా ఇంట్లో ఎలా తయారు చేసుకున్నామో మీరు కూడా తప్పకుండా తయారు చేసి ఇంటిల్లిపాది హెల్తీగా అండ్ హ్యాపీగా ఉండండి. ఓకేనండి. ఇది ఈరోజుటి వీడియో. మన ఛానల్‌ని ఎవరైనా కొత్తగా చూస్తూ ఉన్నవారైతే ఛానల్‌ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో మీకు నచ్చితే ఫ్రెండ్స్‌కి, ఫ్యామిలీ మెంబర్స్‌కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో కలుద్దాం. బాయ్.